새벽 종소리 365일 묵상. 물 위에 던진 떡. 전도서 11장 1절에서 4절. 너는 내 떡을 물 위에 던져라. 여러 날 후에 도로 찾으리라. 1절. 주님은 이 세상에 자신을 던지셨고 그 아름다운 투신으로 우리에게 영원한 생명의 떡을 마련해 주신 분이십니다. 그분이 물 위에 던지신 떡을 건져내 먹는 것이야말로 사랑으로 살이 붙고 따뜻한 피가 돌며 믿음의 잔뼈가 굵어지는 일에 다름 아닐 것입니다. 또 그렇게 자라고 성숙한 사람들이 하나둘 이 세상을 채워나갈 때 춥고 삭막한 세상에도 생명의 온기가 넘칠 것이며 또 그게 곧 우리 모두의 행복의 문을 여는 열쇠가 될 것입니다. 구제하는 것은 당장의 결실이 없고 기약 없는 일을 기다리는 막연한 기도일 수도 있습니다. 그럼에도 7사람, 8사람이 내가 던진 떡을 건져내 양식을 삼는다는 사실을 생각하며 보람과 기쁨을 누리는 사람이야말로 정말 행복한 인생이라는 것입니다. 하지만 우리는 언제 어디에서 무슨 재앙을 당할지 아무도 모릅니다. 지구촌 곳곳에서 각종 재앙이 발생해 수많은 사람이 졸지에 최악의 불행을 당하고 지진, 쓰나미, 화산 폭발, 홍수, 폭설 등으로 피난 생활, 이재민 수용소 생활을 면치 못하고 있는 사람들이 적지 않습니다. 그러나 그들만이 아니라 재앙은 언제든 우리에게도 닥칠 수 있음을 잊지 마십시오. 현자는 그 때를 위해서라도 흐르는 물에 떡을 던지는 일에 인색하지 말 것을 권합니다. 내가 써버린 재물은 그곳으로 사라져버리지만 물 위에 던진 떡은 소멸하지 않고 마치 농부가 씨를 뿌린 후 추수 때 다시 풍성한 수확을 보듯 상인이 자본을 투자해 훗날 많은 이득을 올리듯 그렇게 도로 찾게 된다는 것입니다. 지금은 남을 위해 헌혈하지만 언젠가 내가 필요할 때는 헌혈한 이상의 수혈을 보장받는다는 논리입니다. 세상에 약삭 빠르고 똑똑하다는 사람들이 보기에는 부질없는 짓 같지만 적어도 하나님의 뜻과 경륜을 생각하는 사람들에게는 충분히 의미 있고 희망의 열매를 가져다주는 실마리가 된다는 것입니다. 물론 그것은 반드시 대가를 바라고 투자하는 장사는 아닙니다. 그러기에 내 떡을 물 위에 던지라고 했지만 그럼에도 거기에는 하나님의 값진 보상과 축복이 있음이 사실이라는 것입니다.